라라라라라라라라라라라. 아, 저기 있다. 마지막에 박수 치고 나와. 진짜. 와, 너랑 진짜 안 어울린다, 오늘 체형이. 또 하연이는 완전 고등학생 같아. 디자이너서. 나는 약간 지망생 배우고 있어. 뭔가 이 안에 나 뭐 오늘- 숨겨져 있을 거. 나 오늘 약간 귀여운 컨셉인데. 아 그래? 네? 저는 귀요미라는 게 딸기 우유? 마지막 뭐야? 뭐야